สียงแคนเสียงลำนี่มีมาแต่เฒ่าเก่า ลูกหลานจั่งเฮาได้ซอยกันสืบสร้างจนุรงค์ไว้ครูอีสาน เสียงแคนเสียงลำว่านั้นฟังแล้วม่วนซวนสนุก มีผู้ลืมฮูดซิปบ่ อีแม่คือหัว หัวลอย หมอแคนเดียวดี เสียงแคนเสียงลำว่านั้นฟังแล้วม่วนซวนสนุก พี่น้องเอ้ย ฟังแล้วคลายความทุกข์ ชื่นชมด้วยความฮู้ ไพบูลย์ เสียงทอง น้องมายุรี ดาวกระจายครับ มื้อนี้บุญหลายสายยาว ขันอาสาเคียงคู่ เอาเสียงแคนเอาเสียงลำมาฝากท่าน ขอแรงใจ ขอแรงเชียร์นำคุณพ่อคุณแม่พี่น้องบ้านยาง เทิงหกเทิงเจ็ดหมู่บ้าน ฟังแล้วให้ม่วนใจเด้อ เสื้อๆ ได้จักรอบครับพี่น้อง มายามใดเราอบอุ่นขนาด อยู่ใกล้กันจ่อกันขนาดนั้นแม่เนาะ แต่มื้อนี้เป็นโฮมสีกว้างๆ หลายเติบ ขอบพระคุณฝ่ายปกครองครับ ขอบพระคุณท่านกำนันวิไล สดใสเนตรนะครับ ท่านผู้ใหญ่ทั้งสองสามท่านมาเปิดการเปิดงานมื้อนี้ ด้วยความเคารพรักฮักแพง ท่านผู้ใหญ่สุพจน์ อดีตร่ำ ท่านผู้ช่วยสมร เข็มขาว ท่านผู้ช่วยสุภกิจ พินิจด่วน ด้วยความฮักความแพง บุญหลายสายยาวครับ บ่โดนบ่นาน ว่ามันเดือนละเทื่อพุ้นละเนาะ ไพบูลย์ เสียงทอง มื้อนี้มาพร้อมกับน้องมายุรี ก่อนสิลำรับรางวัลซะก่อนเถาะหมู่เฮา โอ้ย ได้คู่บ่เนาะแม่เอ้ย ขอบพระคุณครับ ป้าด เทิงพวงมาลัยพร้อม เอานางเอกรับก่อน พี่น้องบ้านซำแฮดตั๊วนี่อีแม่ มื้อปีใหม่วันที่ 3 มกราก็สิพ้อกันเนาะแม่เนาะ ซั่วๆ จักบาทแน่ครับพี่น้อง อ้ายหมอแคนแม่ลูกพะนะ โย่ลงต่ำได้บ่ บ่อิ่มต้มไก่ ขอเสียงกันนะแม่ครัวเนี่ย โอ้ย มีแต่แนวแซ่บๆ แม่นบ่อ้ายหมอแคน แซ่บแต่ว่าคาวอะ คาวหยัง คาวเดียวก็เหมิด มันแซ่บหลาย ขอบพระคุณพี่น้องบ้านซำแฮดเป็นอย่างสูงครับ มาลัยน้ำใจดอกดาวเรืองครับ ขอให้รุ่งเรือง ฮุ่งเฮืองเหลืองเหลื่อม คือพวงมาลัยงามๆ นี่เด้อ อีแม่มา 10 มา 20 มา 100 ให้ได้ขึ้นเป็นล้านเต็มกระเป๋าเจ้าแน่นอันเด้อ จักหน่อยนั่งอยู่ทางหน้าฮ้าน อีแม่อีพ่อเฮาอยู่นี่ก็สิมาเรื่อยดันกันเนาะแม่เนาะ ขอบคุณแบทแมนซาวด์นะครับ ทีมงานถ่ายทำไลฟ์สดให้พี่น้องได้เบิ่งฮอดบ้านฮอดซอง เบิ่งย้อนหลังก็ได้ ไพบูลย์ มายุรี ค่ำคืนนี้ครับ อ่ะ ยกที่แรกแหกที่หมาน ไหว้ถึงงอ ย่อถึงครูครับ เฮ็ดตามฮีต ขี่ตามคอง จั่งค่อยเจ้าค่อยยาวเนาะพี่เนาะ อยู่ใต้หลังคาก็หลายอยู่ตอนนี้ล่ะ มายุรี เวทีบ่ได้มีส่ำนี้เด้อพี่น้อง อีกเคิ่งหนึ่งอยู่ทางพี้ โอละนอ แล้วว่าขอกราบไหว้คุณพระขอเดชะบารมี คุณพระศรีอริยะ คุณพระคุณสงฆ์คุณแก้วสามประการ สิ่งศักดิ์สิทธิ์ในสากลโลกจงมาดลบันดาลให้คุณศีลคุณทาน คุณบิดามารดา คุณครูบาอาจารย์ มาปกมาคุ้ม มากุม มาบัง มากัง มาเลี้ยง ในคืน โอ้ละนอ นวลเอ้ย เดินฟังลำไปแต่นอนดีเนาะ บ่ต้องเมือหนีจากกันเนาะ แม่ก็ง่วงก็นอนอยู่นำกันนี่เลย แล้วว่าสองมือยกใส่เกล้าก้มกราบคารวะสาธุเด้อคุณพระหนอผู้ทรงองค์ลำ มื้อนี้มาลำหล่อฉลองบุญคุณพ่อ คิดอันใดละให้พ่อเห็นแจ้งส่องธรรม ให้ปัญญาเลิศล้ำสอดส่องสมองใส คิดหาได้ไวแวว ไว้แววเรือนปานบ่ตรงจริง มาสิงตนข้าเวลาลำเล่นโอ้ ให้คนฟังได้อยู่ลงฟ้อนใส่นำ บายไปหมดทุกกำ คุณพระละกันละมาปันละวิชาแบ่งภูมิความรู้ ความรู้มื้อนี้มาลำสู่เสียงก่อนว่าตา ให้ละมาสู่ผู้ข้าจะไล่ข้างทางนี้ ผู้ข้าลำอยู่นี่ อยู่นี่สถานที่ชุมนุม คุณนั้นแด่พระภูมิอาหัดได้รักษาเมืองบ้านละมาบันดาลให้คนฟังสอดหง ให้ยามป้ายามลุงทั้งพ่อแม่และพี่น้องฟังแล้วม่วนใจ คุณละบิดามารดา ให้เรื่องพ่อละมาอยู่ใกล้ไกล ใกล้ก็จะไล่ห่างวางป่า คุณทั้งคุณพระ คุณทั้งคุณพระตลอดผู้มาพร้อมละมาซ้อมมาสิ่งหนึ่งแนวสอดส่อง ตลอดพี่และน้องใกล้ไกลละสุคน ผู้อาเจ้าหลังอยู่ก่อน อยู่ก่อนมายืนนั่งฟังก่อนละ อย่าเฝ้านี้เหมือนนอนละเจ้างานวันนี้ ก็ทุลีย้อนอยู่ปนมก่อนก้มกราบ บางทีเด้อ บางทีเด้อ บางทีมันหยาบสาความเว้าแต่ละตอนละ กะอย่าสะเฝ้าเดือดร้อน ฟังก่อนนะโหสี ทั้งละพระสงฆ์องค์ขี้มาสกังขอนน้อม ขอนน้อมละบอกก่อนลำนี้ จักความดีความชั่วมันลดอินเอลีปนเข้าใส่กัน นี่ตะปูโกโก้ สาวมายุรีก็งาม วัฒนธรรมอีสานบ้านเฮาใส่ชุดใดก็งาม พี่น้องบ้านย่างสั่นย่างเต็ม บ่แม่นธรรมดาว่าจั่งใดล่ะ คุณแม่แปรแล้วว่า เอาชุดนี้เด้อลูก ว่าซั่น ลาวไปสั่งหลังฮ้านเลย เฮาก็ตัดมาชุดแรกเด้แม่ แม่ลาวเลยว่า ตัดเพื่อบ้านย่างโดยเฉพาะติหล่า ใส่ผ้าสิ้นไหมตีนแดงอย่างดี เอาแก้วแทนผู้บ่าวฝ่ายปกครองซะก่อน โดยเฉพาะผู้ช่วยสุภกิจ มาเขียนคิ้วนำหมอลำตั้งแต่ 6 โมงแลง บ่ได้แม่นธรรมดา ผู้ช่วยโตด เอา ลาวซื่อสุภกิจติ มาซื่อม่วนแท้ เอามาหลายๆ เทื่อบ่ฮู้จักซื่ออีหลีกัน บ่ ก็ฮู้จักแต่ซื่อเล่น ซื่อว่าโตด โตด ซื่อแท้คือหล่อแท้ว่าติ มาสั่งบ่ฮู้จักซื่อไทเฮือนเจ้าของ แต่มายุรีพินิจดวงก็ได้ เสียทีปีนี้ฮ้านมันใหญ่โพดอ้าย คันแม่นฮ้านจอมก็เดี๋ยวลาวสิขึ้นสวนฮ้านเลยเด้อ ข้อยว่า ขอบคุณอาจารย์รุดแบทแมนเศร้า เฮ็ดจังซี่แหละ ตั้งจิตใจหมอลำผู้ชาย วันนี้มายุรีจะไปในรอบ ไปทางไหนก็บ่ได้มัน หนาวก็บ่หนาวดอก อาจารย์รุด ลาวซ้ำว่าดังไฟให้เฮาล่ะ อยู่ข้างเสานี่ฮ้อนบากๆ เลย นางเอ้ยก็ฟังเด้อน้องฟังเด้อ เกี่ยวแล้วไปเกี่ยวเกี่ยวใหม่ ฟังเด้อเกี่ยวแล้วไปเกี่ยวเกี่ยวใหม่ โอ้เด้อนางเอ้ยแล้วโอ้เด้อนางเอ้ย พอพระไทยแล้วไงว่าไม่รวมหวมให้เกี่ยว ไล่ไก่เกี่ยวไก่ไก่เกี่ยว ไล่ไก่เนี่ยเราไปแล้วไม่ผิวสักกะซิวมาเห็นสักกะเส้นลงมอย ลงมอยสวิสวายลงไปลงเล่งลงเล่ง เป็นนั่นเด้อละสะพิงสะพิงละสะพิงสัมปุระเมิมมาตาสิงวย ตัวตวมตวย ตัวตวมตวย ตัวตวมตวยอยากกวยอูนอนเปเสเสมาตำเสเสมาตำเสเสมาตำไปแกงแกงแกงหัว หัวบ้านบ้านกลางบึงใบเบิกลมมาพัดเปียกสายเลี้ยงกาลพินใบ ลานางเอ้ย สาวหมอลำงามหลายเด้อ มางามคักงามแน่แต่บ่พ้อกันโดน อ้าย เจ้าคือก้มลงต่ำเพียหน้าอยู่ทางเพียอันนี้ ว่าตัดชุดใหม่ อ้ายก็จะเซ้ยส้มชุดใหม่เนาะ มางามแต่จะ ส้มสินให้ส้มคนซะเลยนะ อีแม่เราไปหาตั้งแต่ตอนเฮานั่งกินข้าวอยู่แล้วว่าเกี่ยวคักๆ ได้ล่ะเพิ่น แม่ผงแม่นง ลานางเอ้ย งามหลายเด้อ งามเด้อน้อง งามปานที่บ่ตอนไทยบ่ยินแต่งลงมา ตอนไทยบ่ยินแต่งลงมา ดีจ้าคนงามมาลำสีสวยคู่ พระจันทร์ทั่วถึงฟ้า ดวงดาราบ่ปานหน้าน้องพี่ น้องพี่บ่ปานหน้าน้องพี่ ว่าจะได้คนดีอดพอยิ้ม ได้พะลองยิ้มเบิ่งดู ยิ้มหยอกสู้ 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 อย่าทำท่าเขินเขิน เขินเขินในตาพี่สายเพิ่นเบิ่งพะนังพร้อมหมอย ยิ้มนิดเถิดแม่สาวน้อย ยิ้มนิดเถิดแม่สาวน้อย ยิ้มนิดเถิด โอ้ย คิ้วหมอแคนแต่ว่าตรงกันแต่ว่า ตีคิ้วต้องขึ้นยึกยึก บ่ได้ข่อยมา มันก็สิเห็น เอามา คิ้วกับแอวมาไปพร้อมกันดีแท้ ยิ้มนิดให้แม่สาวน้อย ยิ้มน้อยเวลาจะลำ ยิ้มน้อยเวลาจะลำ บุญตาแม่มหาเสน่ห์ บุญตาแม่มหาเสน่ห์ หอมดอกสะเลเตียเสน่ห์ลอยลม สมนางยิ้มฟันกินข้าวที สมนางยิ้มฟันกินข้าวที โอ้เด้อนางเอ๋ย แล้วผู้ดีโพดแต่ไปแล้ว แล้วบ่อยากอาย ส่วนว่าอาย ส่วนว่าอายเกือบปามรณา ส่วนว่าอายเกือบปามรณา ย่านแต่หันใจปาคาละเด้อเขานี่ เต็มที่อายใส่ลำนอนเปลี่ยวเกี่ยว บ่อนได้ไปก็ขอรอถอย เถิบมาหน่อยจะได้ไหมน้องนาง เถิบมาหน่อยจะได้ไหมน้องนาง เตรียมตัวยืนเยอะอยู่ทำไม เตรียมตัวยืนเยอะอยู่ทำไม อย่าถอยจ้า อย่าถอยจ้า เถิบเข้ามาอีกนิด เถิบมาชิดให้ติดกับพี่ถนอมนาง เถิบมาชิดให้ติดกับพี่ถนอมนาง รูปหล่อทั่วช่องมาปราง รูปหล่อทั่วช่องมาปราง โปรดให้ใจพี่ถนอม บ่อยากห่างเงินเธอ เมืองพลหรือบอระบือบ้านไผ่ เมืองพลหรือบอระบือบ้านไผ่ ขาไผ่สิโกคือน้องบ่เห็น บ่เห็นเด้อคือน้องบ่เห็นเลย เดี๋ยว โอ้ย ข่อยเลยเสียจังหวะ เอา เดี๋ยว มันบ่ทันได้ฮอดบทนี่แหม ตัวแทนฝ่ายปกครองมาส่องเบิ่งแล้ว โอ้ย ก็เลยบ่ทันได้สวดเสา บ่แค้นจะได้มาเซาก่อนหมอลำจะได้ ไล่แค้นแต่ได้มาฉันบ่เป็นตาไว้ใจเจ้าของแต่ ปีนี้มันเข่าหมอแคนก็เลยข่าวแม่ คนเก่าเจ้าเดิม แล้วว่า โอ้ย มาบ้านย่างยังไงบุญหลายสายเงาดีอกดีใจพี่น้องต้อนรับอย่างดี ไพบูลย์ แสงทอง น้องมอจุลีนี่ก็บุญก็หลายสายเจ้าก็เงา ได้มาลำเสพซองฉลองงาน มันม่วนส่วนในญาติพี่น้อง ฟังแล้วได้เสียมใจ ลูกหลานคุณแม่จอม ชาติศักดิ์ ล้วนแล้วแต่เป็นผู้รู้บุญรู้คุณ กตัญญูกตเวทิตา ทีมงานไพบูลย์ มอจุลี ขอแสดงความเสียอกเสียใจนำเด้อ ครอบครัวคุณแม่จอม ชาติศักดิ์ กับสูญเสียคุณแม่ ผู้เป็นบุคคลสำคัญ เป็นฮ่มโพธิ์ฮ่มไทร เพิ่นจากไปด้วยบุญ ด้วยกุศลบุญบารมี ยังไว้แต่คุณงามความดี ห้อยตีนห้อยมือให้ลูกให้หลานได้เพิ่งพาบุญญาบารมีต่อไป ลูกสาวใหญ่ ลูกชายหกได้แก่ คุณแม่รัตนาพร คุณพ่อสมมาตร ชำนาญที่ครับ สวดๆ จังหน่อยเลยครับพี่น้อง อันนี้คือสิแม่นลูกสาวใหญ่เนาะ คุณรัตนาพร คุณพี่สม พี่พงษ์สิริ พี่จารุวรรณ ชาติศักดิ์ คุณรัศมี คุณธนชาติ การเจริญ คุณอนุศักดิ์ คุณอนุศักดิ์ คุณดอกคูณ ชาติศักดิ์ คุณณรงค์ นางสาวนวลจันทร์ ชาติศักดิ์ คุณครูนวลจันทร์เราดูแลดีดี หลังเวทีน้ำท่าบ่ให้ขาดตกบกพร่อง พี่น้องมาซอยการซอยงานก็อิ่มหนำสำราญ ยังบ่พอเฮ็ดบุญ เฮ็ดทานฌาปนกิจพร้อมอุทิศส่วนกุศล หากเกิดบุญเกิดบารมี คุณงามความดีขออุทิศแด่คุณแม่จอม ชาติศักดิ์ ผู้ล่วงลับดับขันธ์หรือว่าผู้วายชนม์เด้อ ไพบูลย์ เสียงทอง น้องมโยรี ดาวกระจาย ในนามมาร่วมผู้หนึ่งในงานบุญ กราบขอบพระคุณศรัทธาที่ให้มาร่วมด้วย มื้อนี้ศรัทธาท่านได้จัดงานแจกจ่าย คุณแม่รัตนาพร พ่อสมมาตร พร้อมน้องนุ่งเหมือสุคนที่บุญละขึ้นครั้งใหญ่ เพิ่นสำเร็จเรียบร้อยหลายล้นดอกขาทำ เบิดหลายแสนก็บ่ย้าน เบิดเป็นล้านก็บ่กลัว ได้บอกไปทุกๆ คำ ญาติมิตรสนิทกัน มีบุคคลสำคัญมากมายหลายท่าน มาร่วมงานคราวนี้เป็นสักขีครั้งใหญ่ พี่น้องไกลและไกล ก็มาร่วมดอกความมานำ ถือว่ามื้อนี้เป็นมงคลเลิศ ล้ำฤทธิ์เดชบ่ลือสร้าง ความเลื่อมใสศรัทธา พี่น้องมาคนคำ หมอลำกลอนคู่มาฉลองให้อบอุ่น ได้แก่ผมไพบูลย์ น้องมายุรี ดาวกระจาย นี่ มาลำจาเข้าซอยงาน ท่านเจ้าภาพทุกๆท่าน ศรัทธาใหญ่ใจเด็ด เพิ่นสำเร็จมโนนึกดังความหมายไว้ ได้พร้อมใจกันสร้างจัดงานเพื่อแจกจ่ายอุทิศส่วนกุศล แด่คุณแม่จอม ชาติศักดิ์ผู้เล่าตาย ในมื้อนี้ ผู้เน้นเพิ่นกะเว้า ผู้เน้นเพิ่นกะเว้า ศรัทธาเจ้า ศรัทธาเจ้า จังแม่นงามอ่อนซ้อนเด้ โอ้ยน้อง โอ้ยละนะ เพราะฉะนั้นแล้วไพบูลย์ แสงทอง น้องมายุรี พร้อมทีมงานจากมหาสารคาม ในนามมาร่วมผู้หนึ่งในงานบุญ กราบขอบคุณศรัทธาที่ให้มาร่วมด้วย สิขออวยพรให้ศรัทธาไทยท่านเจ้าภาพทุกท่านเด้อ สาธุ ให้มีสุขเลิศล้น แม่นความเศร้าเจ้ายังมี สวัสดีครับคุณแม่ โอ้ย อ่อนซ้อนมาเลย บ่แม่นห้อยไว้แต่เช้าพุ้นติแม่ผงเอ้ย ขอบคุณครับ แม่แดงติ่ง โอ้ย ขอบคุณครับ มีแต่ผู้สาวรุ่นเดียวกัน ยิ้มออกหอมคำหมากห้วยห้วย รุ่นนี้แหละถือใจอ้ายไพบูลย์ รุ่นมายุรีนี่ โอ้ย หนักอยู่ดอก ยากอยู่ดอก จักว่าอยากได้มอเตอร์ไซค์ อยากได้รถตู้ อยากได้สร้อย อยากได้แหวน อยากได้โทรศัพท์ รุ่นอีแม่เฮานี่ สาวแดงสาวผงนี่ ซื้อยาสีแข้วให้กับพ่อ ขอบคุณเด้อ ครับ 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 ขอเพลงไหมไทย อายุยืน อยู่ดีมีแฮงเด้อคุณแม่แดงแม่ผง ขอบคุณมาลัยน้ำใจ อ้ายไส้ขอไหมไทยไว้ หยอดตู้ไว้ มีหมดซุแนวมื้อนี้ ผู้ใดมาก่อน ขอก่อนได้ก่อน ขอทีหลังได้ทีหลัง มีสตังค์ลัดคิวเด้อพี่เด้อ อันนี้ขอหยังนี่ บ่จะได้ฟังก่อนหมู่ติ ขอบคุณครับ เจ้าภาพเอ้ย ให้ท่านอายุมั่นขวัญยืนยาวยิ่ง อ้ายแล้วว่าเต้ยนี่ได้หลาย เก็บแม่นบ่เอาดนตรีมาเนาะ เก็บแม่นลำใส่ตะแคน แม่แปรแม่กนกอ่อนว่าบ่เป็นหยังดอกหล่า ว่าแต่มายุรีมาลำใส่แคนแม่ก็เอาบัด เป็นใดบัดนี้ผู้สั่งเต้ยบัดนี้ ให้ท่านอายุมั่นขวัญยืนยาวยิ่ง ปรารถนาทุกสิ่ง ขอให้ทางนั้นได้สมดังเท่าดังหมาย เงินคำนั้นให้หลายแสนล้านโกฏิเด้อแม่เด้อ อยู่ทางท่าน ทางใส่เป็นเจ้าท่านเศรษฐี เป็นผู้มีบุญล้นฝูงคนเจ้าได้เพิ่ง มีคอยข้ามาใส่ถึงพร้อม ดอกปามอาศัย ละทั้งข้างขวา ทั้งข้างซ้าย ก็ล้วนแต่บริวาร ท่านต้องการแนวใด สู่อันเลยให้มีพร้อม คุณครูนวลจันทร์คือกันเด้อ ลูกไพลา เกิดสะใดพบใด ให้เนื้อหอม คือแป้งอบเชย อบเชย อย่าให้กินละ ละถึงยามอยู่ยามกิน ก็ให้มีผู้ป้อน ถึงยามนอนให้เจ้าสุขทุกๆท่าน มีเงินล้าน มีเงินล้าน อันกระเป๋า เจ้าภาพเฮาจงเจริญสู่คนเด้อ โอ้ย น้อยละนะ สาธุ ตลอดทั้งคุณพ่อคุณแม่บ้านย่างหมู่ 7 ผู้เป็นเจ้าภาพ หมู่ 1 หมู่ 2 หมู่ 7 หมู่ 8 หมู่ 10 หมู่ 13 หมู่นั่นแหละ เจริญร่ำรวยโชคดี ถืกหวยรวยลอตเตอรี่ มีเงินล้านดังกันสู่คนเด้อ ผู้ข้า เอ้า ยาว เบิ่งเด้อ บัดนี้หมอลำฝ่ายแคน ฝ่ายกลอง อาจารย์ดนตรีเฮามาสองซีดีส่ำใดบัดนี้ ไป โอ้ย สะออนเนี่ยมางามคือผู้สาวบ้านยางเด้อเนาะ เอาเจ๊ติ๋มเนาะ โอ้ย เป็นห่วงน้องนง โอ้ย ย่านหลุกก่อนซะเนาะ เดี๋ยว พากันหัวกันก็ผู้ตั้งเวทีบ่เนี่ย มันสุยตะปูเด้ อาจารย์มารู้เด้อ เราเฝ้าหลายเจ้า เราย่านบ่ทันใจพี่น้องบ้านยาง มันตีแต่ใดบ่ล่ะ แป้นแผ่นนี่ เอาแป้นแป้น บ่แม่นเรื่องอื่น เดี๋ยวตีข่อยคืน พอจะรีกับยาง ระวังจะน้อย จะน้อยมันสิตกหม้อนี่ เอาเดินขวาก่อนจะเข้า ขึ้นหน้าละเดินผ่านคนละฟังเก่า ขึ้นหน้าละเดินผ่านคนละฟัง พอเดินพอจะจึงเวที แม่นที่สถานลำร้อง ก็พอร้องคนหลายคนแตกตื่น นำก็ไว้หลายคนแตกตื่นเสียงปรบมือดังมาเบิ้ลเบิ้ล เบิ้ลมาแล้วแซวสองผม โอ้ การแต่งตัวแห่งโก้สวยมากงามตา ถือตามการเวลา เวลา เวลาอยู่คนฟังสิ่ง เอาสาวแม่ครัวผู้มักสิ่งขอเสียง มาคักแต่ละ ขอบคุณเด้อ ตำบักหุ่งกะแซ่บแซ่บ ปลาแดกบองในพุละห่อพร้อมแม่แซ่บหลาย เพลงสตริงลูกทุ่ง ลูกทุ่งคนฟังมาม่วน ลูกทุ่งคนฟังมาม่วน มีไม่เบิดครบ ตัวมาเล่าสิ่งเขตดีสุด มื้อนี้เจ้าภาพแต่คง คนมาสมรวจต้องมีความรู้ โอ้ สูงส่ำฟังลำรู้เรื่องหมู่ สูงส่ำฟังลำรู้เรื่องบ่มีเสียงดังปล่อยจากโอเสียสี หมอลำนี่ตั้งแต่มาลำ หมอลำเจ้าตั้งแต่มาลำร้อง เด้อแม่ละสัญญามาจำที่ศรัทธาจ้าง คนวางเงินไว้สัญญามาผูกคอ มื้อแล้วงานเจ้าบ่เสีย หมอลำคู่คนโด หมอลำคู่คนโด นักเรียนน้องโนครูอาจารย์สอน ขอบพระคุณเด้อพ่อเรา มาเป็นตาหมานเขาแต่เบิ่งชม หมอลำคู่คนโด นักเรียนน้องโนครูอาจารย์สอน หมอนข้างคู่กับเตียงนอน หมอนข้างคู่กับเตียงนอน ละสาวสวยงามอ่อน ผู้ชายรูปหล่อ นำในบ่อคู่กับบ้านนา วัชพืชเป็นกุ้งโลกา วัชพืชเป็นกุ้งโลกา ลูกนี้สร้างมาให้เป็นละคู่กัน กลางกะละคู่กลางวัน กลางกะละคู่กับกลางวัน ใหญ่เล็กคู่กะละของธรรมดา สีขาวเลยเป็นคู่สีดำ สีขาวคู่สีดำ สาวหมอลำเป็นคู่กับใคร บอกหน่อยสิจ๊ะสมัย บอกหน่อยสิจ๊ะสมัย พอบ่สนใจได้ไหมคนดี หมอแคนหรือนักดนตรี หมอแคนหรือนักดนตรีเขานั้นมีเมียสี่เมียห้า บ่น่าไว้วางใจ อ้ายสิเว้าสู่ฟัง ใครแน่แต่พี่ไพบูลย์เนี่ย แม่ครัวว่า มักบ่าวเมียป๋าเด้อหล่า พะนะ พอดีล่ะ ถือกับหล่าพอดีสิ หล่าเป็นจั่งใดอะ หล่ากับบ่าวเมียป๋านั่นแหละ หมอแคนหรือนักดนตรีเขา นั้นมีเมียสี่เมียห้า พี่เองเหมือนกระทงหลงทาง พี่เองเหมือนกระทงหลงทาง ให้หัวใจว่างบอกทางผมที หัวใจว่างบอกทางผมที ไผมีแล้วหัวใจสิฮ้องกัน ไผมีแล้วหัวใจสิฮ้อง เปิดให้จองบอกง่ายก่อนหมู่ เปิดให้จองให้บอกง่ายก่อนหมู่ อย่าทันให้ผู้ใดรับรู้ อย่าทันให้ผู้ใดรับรู้ หัวใจว่าง อย่าอยู่เฉยบอกมาเลย แต่ว่าจังสิฮ้อง บอกมาเลย แต่ว่าจังสิฮ้อง ไม่ขอจับจองอาจจะเดี๋ยวนี้ ผู้ใดหวังดีบอกผมได้ สวัสดีคุณแม่พีทแอวดี ก็ดีใจล่ะครับ เพื่อนกิตติมศักดิ์ข่อยมาฮอด เด็กมันเลี้ยงอากาศไปเผยสิเลยเดินหัวเป่าไปแค่น้อย ที่หัวแค่อันนั้นแล้วงานหนังสือ ไม่สายเป่าแค่เสียงดัง ปล่อยพลอยบักลำเจ้าเด้อมาขอใส่ ขอใส่ ขอใส่ยานี้ผสมแล้วมันปั๊มไม่ประทันทินทันแล้วผู้ออกจากบ่ดังปันเล่นเลี้ยว จากกะละดังปันเล่นเลี้ยว เมียก็ย่อมบังบ่ละแก่ทั้งดังดาวเฮ้ย บ่นำไปรับบ่ดอนหอมหวน หอมหวน หอมหวนละคือนั้นเนื้อละทั้งเนื้อผีสัว มีสบาดังดองดังเศร้าดง เอ้ยดองสันความอูดเอา มีตั้งแต่เดียวเดียวเทนโนอาบักลำเดียว ทั้งหลัด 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 ทั้งหลัดปลาพุ่งดวงกวางสักคนนะมันทวนไม่ได้ดังปลาหรือว่าซึ่งสาสบาน้ำโปผีเพียวหรือว่าเสือสาสาสาสบาน้ำหนอแนวคนละจะงอตุ่นเขียวผู้เดียวเที่ยวดันหัวได้ยินเสียงแต่กระเดรันนั่นตอนเดินมารันนายอกายกยังไงยังไงเดินเรื่อยว่าเศร้าได้ยินเสียงนั่นนกเขา นกเขาเจียมบานหมอล นกเขาเจียมบานก่อนหล่อไม้อ่อยขันงาไงทั้งห้องบาดฟังไปว่าฟังมาว่าเป็นเสียงน้องนั่งเดินมาใส่เฮ้ยถ้าน้องแนมน้องแนมแน่น้อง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 แน่ว่าไม่นั่งเกิดแต่ละมาอึดโขกหาพี่ใส่นี่จะหยุดหยุดหาหยุดหยุดหาเข้าหนึ่งเลยหาย พี่ใส่นี่ล่ะจะหยุดอยู่ท่าเข้าหนึ่งเลยหายหลบตายไว้ มันตัว มันตัวหลอกคนเดินสาสักคนนะทางหาไว้คอนห้องมาโงมมันเลยนั่นนะอีมาลัดเด้อละมันทัดท่าละมาลัดทัดท่าละนี่นะเกิดการหลบตัวนี้แล้วสามารถก้าวอันห้องมาตัดตาก้าวอันห้องมาตัดตาตัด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  ตัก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 พอพอแข้งของบัดเฉียดไปพองพองพอวอพอวอพอวอ ผู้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  พอแข้งของบัดเฉียดไปผู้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 โสสังจาคำนั้นเป็นตาหน้าหน้าบ่ลำกายจากกันก็เลยดังดวดไปอุณหาหน้าหนวลแขนส่วนสายบ่ ขอบพระคุณครับพี่น้อง พระเอกใหญ่เสียไล่มาบ่เป็นหยังว่าซั่น แสดงว่าจักหน่อยสิมาอีกเนาะพี่เนาะ ขอบคุณกันแล้วกันสำหรับรางวัลน้ำใจ เปลี่ยนกันขึ้นเปลี่ยนกันลงครับมื้อนี้ ค่อยเป็นค่อยไป เพราะว่าเจ้าภาพใหญ่ใจศรัทธาบอกว่าอนุรักษ์ศิลปะวัฒนธรรมให้ลำกลอน กลอนกับกลอนอีหลีว่าซั่น มีประยุกต์แหน่เล็กน้อย ครับผม ไปหาผู้บ่าวซะก่อนล่ะ มายุรีพินิจดวง เด็กๆ มาจะเป็นมายุรีชำนาญเท พินิจดวง คือพ่ออดีตลำติ คือจั่งใด อุ้ย ข้อยก็มา 10 20 เทื่อแล้ว ก็บ่ทันได้ฮู้จักนามสกุลที่พี่ผู้ซอยโตดอยู่เนาะ แต่ชื่อแท้ข้อยก็ฮ้องก็ได้ยินมื้อนี้เนาะ พี่สุภกิจพะนะแม่ นามสกุลหยังก่อน พินิจดวง ติ พินิจดวง เอาจั่งซี้ซะ อ้ายว่ามันจั่งสิจื่อง่ายจำดี โอ้ย ข้อยก็ เป็นมายุรีสุดสายเนตรให้มันแล้วไปซั่นจ้ะ อ้าว เดี๋ยว เจ้าคือเว้าถืกใจข้อยคักแน่ แต่ข้อยกำลังสิว่าอยู่ บ่หันใส่ละ แม่ท่านกำนันมาบ่ อย่าไปถามหาแม่ ถามหาเมียลาวพุ้น หม่องมันสิปลอดภัย นั่นล่ะ แม่กับเมียก็ผู้เดียวกันล่ะ ข้อยว่าอยู่เนี่ย ใหญ่ข้อยนั่น คุณแม่คงนะคะ คุณแม่คงสุตตาชาติ ฝากเงินมาให้กับท่านแพทย์สุนทร เอา เดี๋ยว คุณแม่คงกับคุณพี่แพทย์นี่ฝากมานำกันติคะเนี่ย มาให้ลูกสาวหล่ามายุรีกับคุณพี่ไพบูลย์เด้อ คุณแม่ยายท่านกำนันนั่น ข้อยหังว่าตัว เป็นสุดสายเนตรอีหลี มายุรีสุดสายเนตรอีหลี อีแม่ แม่เฒ่า ท่านกำนันวิไลน้องนุ่งก็บ่ทันได้เห็นหน้าอยู่ เอาอ้าย ผู้ละ 50 บาท ทอนมาเบิ่งกัน เอา เดี๋ยว อีก 10 บาทไปไส โอ้ ป๊าด มามาตรฐานแท้อ้ายข่อยแหม จังซี่แหน่แม่เนาะ เพิ่นว่าลำก็บ่ลำไพบูลย์ ซื่อสัตย์ทุจริตจังหยัง โอ้ ซื่อสัตย์สุจริตจังหยังนี่ ว่าซั่น ได้ยินหมอลำผู้หญิงเพิ่นว่าหลายคนอ้าย ไม่ มันเหมือนทานติ คือออกบ่ชัด เว้าใหม่มันก็ดู อ้ายไพบูลย์ ซื่อสัตย์สุจริต สุจริต เอาล่ะ เอา 10 บาท รูปหล่อ ครบไป ครบ อ๋อ เปลี่ยนใหม่จากคุณแม่คงเป็นหยังคะ ฮะ อ่านใหม่แน่พะนะ คุณแม่คง สุตตาชาติ ฝากเงินมาให้กับแพทย์สุนทร 100 ได้แล้ว ได้เลยเด้อ บ่เคยเล่นติ แต่เป็นเด็กน้อย เอา เดี๋ยว เอาว่าจังซั่นติ แม่น บ้านย่างเฮาวัฒนธรรมดั้งเดิมยังอยู่ เพราะฉะนั้นคันเงินตกแล้วตกเลย ไปเก็บได้เอาเลย เอาล่ะโจ เอามายามนี้คือเสียเปรียบคักแน่แท้เนาะ เอาล่ะ เอาไปสักก่อน 10 บาท ขอบพระคุณกันละกัน เอา ขอเสียงปรบมือดังๆ ให้คุณพี่ไพบูลย์ แสงทอง อีกจักรอบหนึ่งค่ะ ลูกชายหลาน ลูกชายหัวแก้วหัวแหวน พี่น้องชาวบ้านย่าง หมอแคนโจ โจอีน้อยซอยจุพะนะแม่เอ้ย มื้อนี้ยืมลูกชายคุณพี่เพ็ญศรีมา หมอแคนเจ้าของ คันผู้ใดเป่าให้ก็ตายผู้นั้นพะนะ โอ้ย บ่ไปคือเขาซะติ อันว่าแม่นแนวอื่นตาย ของตายล่ะ หมอแคนดาวเรืองกะเป่าหลายจนมือหงิกมืองอ พ่อลี่เอ้ย พ่อเวิ้นเลย หมอแคนอุ้ยว่ากันกะโต จนว่าขาตาย อันนี้บ่ให้เป็นหยังดอก ได้ยืมเพิ่นมาซื่อๆ อ่ะ ขอบคุณ ขอบคุณคุณพ่อคุณแม่สู่ผู้สู่คนเด้อค่ะ ถือว่าดีอกดีใจเนาะคุณแม่เนาะ ย้อนรอยถอยกลับเข้ามา นับเทื่อบ่ได้ คุณพี่ไพบูลย์ก็คือกัน มายุรีก็คือกัน ด้วยความฮักความแพง จากญาติพี่น้อง คุณพ่อคุณแม่ชาวบ้านย่าง เห็นกันมาแต่ตาน้อยเฒ่าใหญ่จนสิเฒ่าแล้วเนาะพ่อจันเนาะ เหลือหลายบ่เนาะ กำทั้งเนี่ยแต่ปู่แต่ปู่ คุณพ่อลี่ คุณพ่อจัน คุณพ่อเวิ้น พู้นใส่หมวกสีขาวๆ จังเจินเถิดจุสุนพ่อเวิ้นทั้งน้องโดน ค่ะ จ้า อ่ะ ขออนุญาตไหว้อ้อยยอคู่สักก่อนเนาะคุณแม่เนาะ ยกแรกแหกหมาน 10 นิ้ว ขอผู้ขาโลสลามายุรีดาวกระจาย มาแล้ว อย่าบอกว่าสิเมือนอนเด้อคุณแม่เด้อ เอาหลานไปส่งละกลับขึ้นมาคือเก่าเด้อแม่เด้อ ขอบพระคุณนะคะ บ่แค่เอาเงิน คุณแม่จำหน้าได้คิดชื่อบ่ออก คุณแม่เจ้าภาพเก่าเด้เนาะค่ะ คุณพี่เนาะ ขอบคุณหลายๆ เด้อแม่เด้อ ส่งหลานแล้วก็กลับคืนมาใหม่เนาะค่ะเนาะ จ้ะ ขอบพระคุณเจ้าภาพเก่าเจ้าภาพใหม่ทุกๆ ท่านนะคะ เอายกแรกแหกหมาน ก่อนอื่นก่อนไกล 10 นิ้ว ขอผู้ขาโลสลามายุรีดาวกระจาย ก่อนสิไปสิมาขอระลึกหาเจ้าที่เจ้าฐานเจ้าบ้านเจ้าเมือง มเหสักหลักบ้านหลักเมือง ย่าพ่อปู่พ่อตาผู้ที่ปกปักรักษาสถานที่แห่งนี้ พระภูมิเจ้าที่เจ้าแม่นางน้อยธรณี ผู้ค้ำน้ำให้กิน ผู้ค้ำดินให้อยู่ ต่อรองลงมากราบนมัสการผ่านไปยังท่านพระเดชพระคุณท่านหลวงปู่พระเถรานุเถระ ทุกๆ รูปทุกๆ องค์ แล้วก็พร้อมด้วยคุณพ่อคุณแม่ญาติพี่น้องบ้านย่างของเฮา บ้านใกล้ชิดติดเคียง หนองโดนแน่ ซ้ำแหดแน่เนาะ ยกแรกแหกหมานไหว้อ้อยยอคู่ละเลยค่ะ คุณครูบาอาจารย์ ผู้เพิ่นประสิทธิ์ประสาทวิชาความรู้ให้แก่โตผู้ขาโลสลามายุรีดาวกระจาย ขวมไกลบ่ได้ลืมบ่ได้ นั่นคือดวงจิตวิญญาณของคุณพ่อวีรศักดิ์ขันแข็ง พร้อมด้วยคุณแม่กิ่งแก้วขันแข็ง ขอยกไว้เหนือที่สูงสูงสะก่อน ขอบพระคุณเด้อแม่เด้อ มักเว้าเมียป๋า ที่แม่บอกบางหันละลูกก็ลืมแล้วล่ะ อันนี้มักสาวเฒ่า พี่ไพบูลย์ มักสาวเฒ่า 100 มักเบาเมียป๋า 40 อันนี้มักเบารุ่นน้อง เอามาคือว่าท่านพ่อ 100 คือเพิ่น เพิ่นมาเที่ยเดียว มักสาวเฒ่า 100 สวัสดีคุณแม่ โอ้ย คุณแม่นาง ให้เอิ้นชื่อบ่ก่อ ลาเอาเงินซะก่อน จ้า คุณแม่นางนารอนขอเพลงเกี่ยวข้าวดอรอแฟน โอ้ แม่นางกระนวนก็ฝากมา แม่นางใดแน่ ติดตามชมทางไลฟ์สดนะคะ ขอบพระคุณค่ะ ค่ะ คุณแม่ผู้ช่วยสุกัญญาด้วย จ้า จ้า ไผอีก โอเคค่ะ ผู้ละ 100 เนาะ อยู่ในนี่ติแม่ มันสิแบ่งพูดกันครบบ่เนาะ บัดนี้เนาะ เทิงแม่นางกระนวน เทิงแม่นางนารอน คุณพี่สุกัญญาบางหัน ขอบพระคุณหลายๆ นะคะ เอาละ ลงไปแล้วบ่ได้นำกันดอก เอาไว้นี่ซะก่อน เอาละ ฝากมาผู้ละ 100 เอาเงินซะก่อนเนาะแม่เนาะ บ้านย่างเฮามีแต่ผู้ใจดี เงินหลายๆ มาเที่ยใดก็ได้ เต็มถงเต็มไท อาจารย์ แบ่งกันเด้อนี่เด้อ เอาไป 100 อัน 20 นี่อย่าเป้า อ้ายไปก็ได้ ให้ผู้คุมเคียงนำอยู่ โอ้ ละ แม่นหยังอีก เอา เพิ่นคือบ่มีรายชื่อหมอแคนหมอลำผู้ชายนำบางหัน ไม่ใช่ ฝากให้ทุกคน เอาแม่ แม่นาง สิบ่ได้เอามาอีกจัก 100 ติ เอาอ้าย ขอบพระคุณค่ะ โอ้ย จะเป็นใจดีเนาะพะนะ แม่นหยังอีกทางนี้ เปล่า หลายสิบก็บ่ฮู้ เบิ่งใหม่ดู อ้ายสุพัฒน์ มันใหญ่หลายสิบแล้วตี โอ้ละนอ เอาละแล้วจังว่า กุกุสันโธ ละโกนาคมโน กัสสโป โคตโม แล้วว่าสี สี สี อาริยเมตโย แล้วว่าคุณเอ คุณบิดรมารดา คุณครูบาอาจารย์ทั้งโกสินทร์ คุณท่านจงมาปกมาบัง จงมากัง จงมาเลี้ยงในเคนนี้ โอละนอ ฮารวนเอ่ย เอาละแล้วจังว่าสาธุเด้อ ข้าขอยอมือน้อมถนอมก่อนค่อยกราบว่าดีคุณเอ่ย ขอนั้นละขอให้มาจ้องนำกระดำข้าผู้สิรำมา ขอนั้นละขอให้ได้ทุกกรรมนำละไปแน่เหลียว ขอละให้เตียวปานลมเรือนละอย่าฆ่ากลางยาสิบังเป็นโพด สวัสดีคนสาปาดคุณพี่ผู้ช่วยสมรเข็มขาว ขอบพระคุณนะคะ ขอเสียงปรบมือดังๆ ให้ไปผู้นำฮอดจักบาทเลยค่ะ มาเอาปะ เอา อย่าแม่นข่อยได้รับผู้เดียวสองพวงเนาะเนี่ย ขอบพระคุณค่ะ คุณพ่อน้อย ขอบพระคุณค่ะ ยังรอคือเก่าเนาะ ขอบพระคุณคุณพ่อผู้ช่วยด้วยนะคะ ขอบพระคุณค่ะ ปรบมือดังๆ อีกจักบาทเลยค่ะ เอาละฮะนี่ ภาษาตุเด้อค่ะ ขอยอมือน้อมถนอมก่อนถ้อยกราบว่าได้คุณเอ่ย ขอนั้นละขอให้มาจ้องนำกระดำข้าผู้สิรำมา ขอนั้นละขอให้ได้ทุกกรรมนำละไปแลเหลียว ขอละให้เตียวปานลมเรือนละอย่าฆ่ากลางยาสิบังเป็นโพด สวัสดีคนสา คุณนั่นละคุณที่สวนเจ้าไล่มากุมเหลี่ยมฉัน ขอนั้นละขอให้ได้ทุกชั้นอย่าไปปาละแนวใด คุณละปะไตรังสามอย่าสิไล่รังนอง ให้ตนโตข้าปัญญาดีสีแจ้ง ยามเด้อพ่อยามผู้ข้าแสดงให้ไปเกอออกหน่อไปคงไว้อย่าหนี คุณพระพุทธขอให้มาซอยสิกะเลี้ยวสองมองนำ คุณละพระธรรมเทียมบกอย่าห่างไกลได้ยิน คุณพระสงฆ์จอมเจ้าข้าพระเราโดนว่า สาธุเด้อ คุณละพ่อแม่พี่น้องกะมาปองอย่าหนี คุณละพระศรีไตรแก้ว ไตรแก้วนรีสีสองมาสะรองเลี้ยงคุ้มคุ้มไว้อยู่สุดทาง อย่านั้นละอย่าให้มีบ่อนข้าง บ่อนข้างข้าปองมาละเป็นละ ให้นั้นละให้มาสู่หมอแค้นกระเป๋าดินเด้อเจ้า เด้อเจ้าขอสิพาเจ้าเข้าไปประโลมด้านป่าหมอกกันเอ้ย อย่าสาสิพาเจ้าอย่าเดิน ย่างเด้อสิพาเจ้าย่างเดิน เอาอันนี้แม่นยกแรกแหกบาน คุณพ่อคุณแม่ไหว้อ้อยอครูเป็นหลักการธรรมดาสะก่อน เพิ่นว่าเฮ็ดหยังขึ้นก็ตามแต่ต้องมีครูมีบา หมอมวยสิซกกันก็ต้องไหว้หาคุณครูบาอาจารย์เอาไว้เป็นเทื่อแรกแหกที่หมาน ต่อรองกันลงมาแล้ว จะมาเว้าปรับความเข้าใจกับพ่อกับแม่ญาติพี่น้อง พ่อเจ้าภาพแม่เจ้าภาพผู้เพิ่นได้สร้างนำทำบุญขึ้นมา หมายความว่าจั่งใดว่าติพี่น้อง หมายความว่ามื้อนี้เป็นมื้อเริ่มศรัทธาท่านมาบรรจบเด้อแม่เด้อ ถือเป็นวันนัดพบพี่น้องมาหลายบ้าน ถือ เปกาลามาเชื่อมสัมพันธ์มิตรภาพ บอกญาติพี่น้องมาโฮมต้อนร่วมบุญ ผู้ลางคนบอกมากินข้าวปุ้น บางคนละบอกมาฟังลามา เฮือนได้ทำสาโทกะโหกันไปเฮือนนั้น ให้ได้ยังให้ได้ปัน เอกันกุศลบอนบอกก็ลำจะได้ปอป้าเมาเราจังบ่อาย สังเกตเบิ่งเด้อพ่อเด้อ สังเกตเบิ่งเด้อแม่เด้อ พวกพี่น้องบ้านไกลมาตั้งแต่เมื่อเลี้ยงบ้าน สมอยู่ดอกพอสมกับงานของเฮา ซอยกันให้มันเร็ว อันว่าเงินคำเกลียวเร็วได้กะหมายฝากทัศน์บอนเสื้อพอมาโฮมโทษร่วมกัน นอกจากนั้นให้ถือว่ามายามเด้อแม่เด้อ จากกันนั้นหลายปีโชคดีจังมาพ้อ โชคดีเนาะมาเห็นหน้า มีว่าจะถามข่าวตามกะเข้าเรื่องกลับมากินข้าวร่วมกัน บ้ามาฮอดแล้วกะมาถามข่าวนี้ แล้วกะถามข่าวนั้น เว้ากันม่วนชวนสนุก นั่งโซกันจนลืมลูกเข้าป่ากะหาเลี้ยง หูได้ยินเสียงเครื่องทำไฟเปิดประกาศบอกให้ญาติพี่น้องให้ส่งพร ประชาชนกำลังทอนหาหม่องนั่งตาฟังลำ สิไปใสล่ะแม่ย่า เมียตีเดียวเนี่ย คือของกะลำได้สองกลอนหนึ่งเนาะ เอาล่ะประชาชนกำลังทอนหาหม่องนั่งตาฟังลำ นั่งอยู่นำหนทาง พวกอยู่นำห้าหัว ผัวกับเมียลงสู่บ่รางก็ลงลูกบ่บ่ถูก พี่น้องจะมาเตะเตะใส่ ผัวพี่น้องผู้จังหนึ่ง ยับมานั่งอยู่ไกลไกล อย่าเป่าจมว่ามันบังเด้อพี่เด้อ ซุ่มทางหลังบ่เห็นขาบาดหาหมอลำย้อน เห็นหน้าหมอลำสัตว์บ่แม่ กำทั้งพี่เป็นจังไหนมันบังสังกะสีบ่อีแม่เว้ย คุณแม่ขาวที่ผู้หนึ่งนั่งอยู่ทางเนี่ย ยับมานั่งอยู่ไกลๆ อย่าเป่าจมว่ามันบังเด้อแม่เด้อ ซุ่มทางหลังบ่เห็นขาบาดหาหมอลำย้อน จักคนฟังจักคนฟ้อนเฮกันอยู่ยาวๆ อันความจริงพวกผู้สาวผู้บ่าวพากันยืนละสบไปเห็นหน้าหมู่แฟน พวกผู้สาวผู้จังหนึ่งมาฟังลำผัดนางองเงนองเงนผิดเทียมเสนียมใบ หาเอาของมาขายหมากตัวดินตามสม เทิงขนมตะเกาตบตะยาซ่องกะละรักตัวเสตักโจโกไปป่าส่งเงง กินน้ำมันกับกินเปียงหอมไปทั่วดอกวงลำ เสื้อผ้าดำกะหาตากรีดมาเจ้าตาเลี้ยงไปกะเตรียมตัวโกจะไปละโตแฟนเพิ่น พวกผู้บ่าวเดี๋ยวบัดเนี่ยเหลือจักคนละผู้บ่าวบ้านย่างเฮาว่า บ่แม่นไปหาเฝ้าเขาเบิดแล้วติ ขอเสียงผู้บ่าวแน่ผู้บ่าว โอ้ปะโทษหลายอยู่ตัวนี่แม่ ขอเสียงผู้สาวแน่ผู้สาว เฮ้ย ผู้สาวมายามใดกะผู้ดีคือเก่า อีแม่นี่กว่ากะจำได้อยู่ หางเคียงด้านหน้าเวทีเด้เนี่ย ผู้สาวลูกสามพันยังว่าอีกอยู่ เอาล่ะพวกผู้บ่าวนั่งอยู่กำทั้งพุ่นแฮงเป็นไห้ นั่งอยู่กำทั้งนี้แฮงเป็นไห้ เทิงบ่าวแก่เทิงจันเชีย ปาดพี่ลี่ข่อยก็ยังคือเก่าอยู่ อีพ่อจันก็บ่ เอาว่าแม่นเจ้าสิบ่ขึ้นมา ว่าแม่นสิเฟียหมอลำผู้หญิงอยู่ทางล่างเนาะ หมอลำบ้านตลาดโพ พี่น้องตลาด หมอลำตุ๋ย หมอลำตุ๋ยกับหมอลำตุ่มเพิ่นย้านอ้ายลืมงานลาว 28 ธันวานี้ มันได้ไปลำบ้านเอื้อยแท้บ่ปะนะ แม่นครับ บ้านตลาดโพลำไปมาดเฮานี่ล่ะ โสกันโดนเติบ ขออภัยด้วยล่ะเด้อ บ่เป็นหยังดอกอ้าย ว่าเป็นอ้ายไปเปลี่ยนชุดที่สนองพี่น้องมาทักทายเนาะอ้ายเนาะ จ้า 28 ธันวาตลาดโพเนาะ อะ พวกพี่น้องนั่งอยู่กำทั้งบุญแฮงเป็นไห้ เทิงบ่าวแก่เทิงจันเคีย เมียบ่มากะสาธุโชคดีละวันนี้ แท้ให้มีสาวเฒ่าผัวตายได้หมายแก่ ให้มีสาวแม่อ้างได้คุยเล่นเติมอยากนอน หัวพ่อปานหัวบอนจะพอรางลือยืน มื่นตาดูหมอลำกะพำเพียงเสียงเบา โอ้เราเด้อคนเฒ่า โอ้เราอย่าได้ชมเดี๋ยวได้ลำเริ่มมันบ่ทันเจ้าอย่าเร่งหลาย เร่งแล้วบ่ทันละเจ้าอย่าเร่งหลาย ส่ำนี้เท่านี้เนาะแม่ย่าเนาะ เนาะแม่ผงเนาะ เนาะคุณแม่เต็ม บ่ทันได้เฮ็ดแฮงเด้ คันว่าหมอลำกลอนประยุกต์กันผู้ใดเข้าบ้านย่างนี่ ถือว่าหมอลำผู้นั้นผ่านพะนะ สุดยอด สมัยแต่กี้แต่ก่อนก็เฮ็ดส่ำนี้เท่านั้นล่ะ ว่าซั่นอีพ่อลาวว่า เอาเกี่ยวไว้จักบาทซะก่อนอ้าย เป็นจั่งใดช่วงนี้ไอ้ไพบูลย์คือมาดูแต่ติดใจที่ใดบุญเนาะพี่ติ๋มเนาะ พี่น้องหลายเด้อเจ้าเนาะ เกี่ยวผู้บ่าวหมอลำเพื่อผู้สาวแม่ครัวจักบาทซะก่อนเด้อ คุณพี่สุกัญญา โอ้ป้า แม่ครัวข่อยแม่ เอาล่ะฮานี่ล่ะก็ฟังเด้อโฮมมา ฟังเด้อโฮมมา ขี้โกงส่งเขาละบาริหุ่นเอ้ย อีละบ่คำหลอดบ่ปะตาเกียงอะไรเพียง บาทละไปส่งเครื่องแล้วแววพันปาเซบิน ปานละสุรินทองเทียมเทียมของกระเริ่มใหญ่ไปคนตายดูเสดงลงหัว อันนางได้เป็นผัว ปานละได้นอนเถิงแก่ปานี่เข็มขาเสง เอ้ยน้อหน่อย เอ้ยน้อหน่อย เอ้ยน้อละผู้น้อยอ่อนเอละน้อย อ่อนเอละน้อย อ่อนเอละน้อย อ่อนเอละจะสิเป็นของไผ ลูกชายหมู่เจ้าน้อยบ่แม่ คือตั้งท่าเบิ่งแต่ปานนั้นบ่น้อยปานใดติแม่ ติแม่หางเคียงเก่าแล้วก็บ่น้อยดอกหลายใหญ่ขึ้นอยู่ น้อยเอ้ยน้อยเอ้ยน้อยละผู้น้อยอ่อนแอละน้อยอ่อนแอละ จักสิแม่นของไผละ ไปของนางลำมาเพื่อแดกเสียงมันสะบะเคินผ้าแม่บ้าขายสูงแค่น้องคนเอ้ย โซตกลงแม่น้องไปลองซื้อก่อนเขา ส่วนราคากะบ่เบาเร็วแต่คนขาย บ่ว่าเสียดายสันเลยกะไปใช้ไตด้วย ก็สวยไผพร้อมมานิยมกูสุอย่าง ตายเมื่อนี้นะกะสังคันได้ผัวผู้คันได้สู้ ผู้นี้ตายแล้วบ่ว่าหยัง ของละผู้นี้ ของละผู้นั้นยังไม่พี่เจิมจับ เจิมจับ ว้าย อย่าสะเป่ามาลูกมาค้ำไก่หลายแม่ละเนาะ อ้าว คือว่าย่อมให้พี่จมจับ ว่าซื่อๆ ยายเฝ้าเฮ็ด ติ เอามาไปนำก่อน อันที่ว่าเฮ็ดบ่สมบทสมบาทอีกแล้ว พี่น้องบ้านย่างแห่งย่องไว้ว่าแสดงสมบทบาทเนาะ จังซั่นติ ย่อมหยังก็ว่าไหม เอาว่าจังซั่นติแม่ คันเฮ็ดบ่สมบทบาทสิบ่จ่ายเงินว่าติ ของละบ่นี้ ของละผู้นั้นยังไม่พี่จมจับ จมจับ โอ้ย ยาวแท้เนาะมือนี่เนาะ จมจับ สิตายลงหับ สิตายลงหับ สิตายลงมากะสร้างมาละคันให้สมหัวใจกะนังแล้วก็ตื่นคูณโลนเพน เพนละบ่รันเพิ่นว่าบ่คือได้ร่างกัน ว่าละสะบะละมังป่ามีแต่แดดกับฝน ว่าละสะบะละเมืองคนมีแต่กินกับนั่น เมืองก็ดีสุดหัน คือการเบิดโลก เมืองตะจุกลูกตาไผบ่กะร่างการนอก จากนั้นละเป็นเครื่องบริขาร เป็นทรัพย์สินเงินต้องให้หน้าตากา ตลอดว่าไปมากะแหนสารมาละสอง เศร้าโลดของหมู่นี่บ่ปาระน้องหักชาย บ่รับใช้หักน้อง หักน้องว่าไงบ่อายยาม เห็นงามงามนั่งมักคักใจพลังเร็ว อยากได้แนวก็ละโกกะมาสมไปยามแม่ บ่ดีคนเลย คือสิคักผู้แท้ๆ คนกูผิดเคย ให้รับไปหัวยิ้มยิ้มยิ้ม ยิ้มไปสิแม่เลยพองามงาม หัวใจนั่งฮักว่าสามีเมื่อเห็นสื่อเป็นสะเลอคือบ่า เฮใช้นะสามีเฮจะไหนนี่เสด็จไปนะละสอนกอมสอง กอมสองไปนะละสอนกอมสอง เอ้า เกี่ยวไว้ส่ำนี่ละเนาะแม่เนาะ เกี่ยวหลายบ่ได้ มันมายาก คำมักเขาอีหลีนั่นละ เพราะมันสิออกยากซะนะคะ เอาละฮะนี่ละว่าซ้ำบาดนี้ ซ้ำบาดนี้ไปเดินดงร้านป่า ซ้ำบาดนี้ไปเดินดงร้านป่า ประดับดาแต่งเนื้อปลาร้า ยามน้ำหมอกย้อยเยินยากระทั่งไป ในไผ่เขียวโคเกินสูงคอย ไปดอยดงดาไปเดินเดี่ยวพรันดง มองหาดเป็นมองไอ้มองคณะ เดินไปโคปาวา แล้วลำว่าเพลงซับ ถ้าลาบเกละก้อนแล้วว่าเพลงชมไม่นับไม่โดกอะไรหอมนิ่มหอมนวล โดกอะไรหอมนิ่มหอมนวล กินมันมาเช็ดจะละกว่าละใจของฉัน เพื่อจะขาดเท่าว่าละแก้วงามอารามตา มองดูสักกูนาสอดสวยสดตะแบงตะปุงมาแล้วสอดสวยสวยโสมมานหานแน่ ยามหลับอารมณ์มาต้องหอมตาเยานี้ มาละหอมไหลอินลี มาละแม่นดอกอีหยังละมาตีนัวละเอ่ยอายเอ่ย มาละแม่นดอกสร้างนาวเดินได้ดวนดุม ก้มหน้าได้ก้มหน้าได้อย่าละต่อยตามตัวกะบะติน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 ตามตกก็ต่อตามตก มาต่อต่อยตีมาต่อทำมาตีนแตก ตกตาต่อมาต่อเตะเป็นเข้าได้พบดูว่าผม โอ้ยกะซอยน้องซอยนุ่งแน่ทะละเนาะ เข้าได้พงดูว่าฝูงองค์ วันละหงปล่อยชันเดินเดียว ในไผ่เขียวมีหมู่คณะแนว เซลเซส้มสดใสสะแบงดันนอละหันหืนนะกะปีละปะระวัง มันแม่นมากให้เราเอากะสัน อัศจรรย์จัวละจัวจำมาใจเจียละจ้า จอกจ้องจะไปเรียนนั่นผู้เดียว เที่ยวข้อกูมาเที่ยวข้อกูมาคืนขอคุ้มขังหอละหางเฮินอวดปะหางเฮินเฮา ไปหิวหวยหอกกระดาน้องกองทำ เวลาคำเบิดเดียวจนไก่เล่าโน่น ฉันเดินจนละกูจนฉันไหล ฉันเดินไปไก่กูฉันไป ได้ยินเสียงอะไรไรกล่อมให้ในดาว แม่สาวเก่นก็ไปเอาได้ยายอยู่ ไปกระเดิมมอมสุดที่ป้าเจ้า เดินกะสีหน้านวลแกละส่วนไว้ตอนนั้นนะ จบหลักสูตรหมอลำก่อนคุณแม่ ให้มีสีหน้านวลซะก่อนเนาะพ่อเนาะ พี่น้องบ้านย่างบ่เขียวบ่กอดดอก เพิ่นว่ารักษาฮีตของฮีตเก่าของหลัง ก่อนสิมาเป็นหมอลำได้ก็ต้องผ่านพี่น้องบ้านย่างซะก่อนว่าซั่น อีหลีเด้แม่ ตั้งแต่อายุ 23 24 ปีพุ้นเนาะแม่เนาะ แต่ถ้าสมัยถือกระเป๋าให้พ่อวีรศักดิ์ใหม่ๆ พุ้นเด้ อีแม่ละว่านี่ละล่ะ ไปงานศพก็เห็นอยู่เด้ ปานนั้นอีแม่ละมาทวงอะ อันนี้ถือว่าบุญหลายสายยาว ขอบุญขอบคุณญาติพี่น้องชาวบ้านย่างของเฮาเด้อ ที่ให้ความฮักความแพง ให้การสนับสนุนหมอร้องหมอลำหลายคู่หลายคนเนาะอ้ายเนาะ มื้อนี้ถือว่าบุญหลายสายยาว ลูกสาวหล่ามายุรีพร้อมด้วยคุณพี่ใบบุญเสียงทอง อ้ายเดี๋ยวอย่าฟ้าว กว่ากะลืมตะล่ะ อันนี้คุณแม่นางเด้อ แม่นางนารอนฝากมากับคุณแม่นางทางตะนวน ลำกับข่อยก็ซื่อสัตย์ทุจริต โอ้ สุจริตคือกัน บ่กิน 5 กิน 10 ดอก แม่นางนาร้อน แล้วก็แม่นางกะนวลเนี่ย ผู้ละ 100 ใส่บุ อีแม่ลาวนั่งอยู่ใส่บุ อยู่ทางใดบุ อภินาลี พี่น้องบ้านหนองโดนบ่มาจักซาวแน่ติ ขอบพระคุณนะคะ สำหรับของฝากของต้อนคือกันเด้อไอ้เด้อ จ้า อันนี้ก็แม่นาง อันนี้ก็แม่นาง เอาแม่ถนอมบ่ฝากมาติ อยู่ทางไลฟ์สดน่ะ ป้งป้งป้งชึงพะนะว่าทางนั้นวะ เดี๋ยวเด้ออ้ายเด้อ ถือว่ามื้อนี้บุญหลายสายยาว ใบใดอ้าย เอาขอบคุณคุณแม่นางซะก่อน ใบใดขอเพลง ใบใดรายชื่อเจ้าภาพ ใบนี้รายชื่อเจ้าภาพเฮา ใบนี้ จดหมายนี่ ใบนี้ของแม่ครัว มีเพลงอยู่นี่ 20 เพลง ขอบพระคุณรางวัลจากคุณแม่นางนาร้อน คุณแม่นางกะนวลหลายๆ เด้อครับ ฝากมา มีอีกบ่ล่ะ บ่ทันได้มี คันสิมีก็สิต้องรอแถวๆ หน้าฮ้านนี่ล่ะเนาะ อ่ะ เพราะฉะนั้นแล้วก่อนสิพาพี่พาน้องม่วนซื่นเนาะแม่เนาะ เป็นเกียรติให้สำหรับทางทีมงานคณะเจ้าภาพของเฮาซะก่อนล่ะ ว่ามื้อนี้เป็นบุญหยังงานหยัง จั่งได้มีลูกเต้าทั้งสองมาร่วมเสพซองฉลองงาน คือมื้อนี้เนื่องด้วยทางคณะเจ้าภาพนำโดยคุณพี่รัตนาพร คุณพี่สมมาตร ชำนาญเท ถูกต้องเนาะค่ะเนาะ ได้สร้างน้ำทำบุญไปหาดวงจิตวิญญาณของคุณแม่จอม คุณแม่จอม ชาติศักดิ์ และก็มีคุณพี่พงษ์สิริ คุณพี่จารุวรรณ ชาติศักดิ์ อันนี้เจ้าภาพเนาะ พร้อมด้วยคุณพี่รัศมี คุณพี่ธนชาติ การเจริญ ถูกต้องนะคะ พร้อมด้วยคุณอนุศักดิ์ คุณพี่ดอกคูณ ชาติศักดิ์ คุณพี่ณรงค์ พร้อมด้วยท่านคุณครูนวลจันทร์ ชาติศักดิ์ของเฮานะคะ พร้อมด้วยลูกหลานญาติพี่น้องเบิดสุโขสุคน แล้วก็มีทั้งท่านผู้นำฝ่ายปกครอง บ่ว่าสินำโดยท่านกำนันวิไล สุดสายเนตรนะคะ ท่านผู้ช่วยอยู่ไสเนาะ คุณพี่กำนัน พี่ผู้ซอย ท่านพี่ผู้ใหญ่นะคะ ทุกๆ หมู่เนาะ แล้วก็พร้อมด้วยท่านผู้ช่วยสมร เข็มขาว เจ้าของพวงมาลัย แล้วก็พร้อมด้วยท่านผู้ใหญ่สุพจน์ อดีตรำนะคะ คุณพ่อผู้ใหญ่หมู่ที่ 13 เฮาเนาะ พร้อมด้วยท่านผู้ช่วยสุภกิจ พินิจด้วง หรือว่าคุณพี่โตดของเฮานั่นเอง เอาพี่ผู้ใหญ่ศรีไปทางใด หมู่หนึ่งขอคือบ่ค่อยเห็นหน้าแล้ว หมู่หนึ่ง หมู่สอง ไปทางใด บ่เห็นโดนแล้วเด้อนะคะ พี่น้องบ้านยางเฮา ขอบุญขอบคุณกันละกันเนาะ เพิ่นได้มีความสร้างน้ำทำบุญขึ้นมา สิไปไสล่ะบัดนี้ ยายเมียติบัดนี้ ป๊าด ลูกคือหลาย เจ้าก็เบิ่งในเปียงนี่ ลูกนาง 12 ก็ไปเมี้ยนซะก่อน โอ้ย เป็นตาสะออน แต่เป็นตาได้กินเนี่ยกิน เจ้าหน่อยจะขึ้นมาเด้อ เอาไปให้พ่อเพิ่นดูแลไว้ถ่าจ้ะ มันคือดกกันนี่ ว่าแม่นแฝดสามบ่ได้มาคือกันแต่ว่าซั่น เอา พร้อมด้วยญาติพี่น้อง คุณพ่อคุณแม่เบิดสุโขสุคน คุณพี่สารวัตรดอม คุณพี่ละมุนก็ได้ยินว่าเป็นเจ้าภาพนำกันเนาะนะคะ คุณพี่ท่านสารวัตรทองสุขของเฮา พร้อมด้วยญาติพี่น้องเบิดสุโขสุคน สร้างน้ำทำบุญไปหาดวงจิตวิญญาณของคุณแม่จอม ชาติศักดิ์ แต่ว่ามีการฌาปนกิจไปเรียบร้อย หว่างมื้อเว็นนี้แม่นบ่คุณแม่ ถูกต้องเนาะ ฌาปนกิจไปเรียบร้อย จั่งได้มีการสร้างน้ำทำบุญไปหา ส่งผลาไปให้ด้วยจิตใจอันเป็นห่วง หมายความว่าจั่งใดว่าติพี่น้อง เพิ่นว่าฌาปนานั้นแปลกันว่าตัดขาด หรือว่าตกว่าล่วง โอ้ย เสียสิ้นดอกสวนโซน กิจจะแปลไปพุ้นเรียกว่ากิจกระทำ เพื่อแยกศัพท์รวมศัพท์ดอกต่างกันเนาะปันไว้ ฌาปนาแปลว่าให้ กิจจะแปลไปนำว่าเหตุการณ์ตกล่วง รวมแล้วในหัวข้อสนน้ำสามารถไผขาดภูมิแล้วจอย บ่มีฮู้ว่าหอมไป บทวิพากษ์นั้นได้ดอกตั้งต่อยอสาบ เมื่ออำผีไปถึงเขตกองฟอนแล้ว วนเวียนล้อมกองฟอนสามรอบ เวียนข้างซ้ายปงทิศตะเวนตก ยกขึ้นต้องกองฟอนสามเทื่อ นี่ก็เป็นเหตุให้ตายเกิดวนเวียน วัฏวนทั้งสามดอกเบี้ยแปลงผลแจ้ง คือหนึ่งกรรมแต่งให้เกิด กรรมบีบคั้น กรรมตัดรอน กรรมสนับสนุนดอกบัว วนนอกรรมแกล้ง ข้อสองนั้นกิเลสาคือกิเลส กิเลสมีพันห้า ตัณหามีร้อยแปด จัดเข้าใส่หมวดนี้ โอ้ย ว่าละเกี่ยว ว่าเกี่ยวกรรม วิบากกายานั้นคือวิบากทนทุกข์ ท่านว่าสังหารเอาดอกเราวนเวียนล้อม ยามเมื่อเอาลงต้องกองฟอนสามรอบ โยนผ้าข้ามสามเทื่อแล้วจั่งเอามืออาบ นี่ก็หมายถึงคนดอกเกี่ยวตัณหาของ ตัณหานั้นมีสามพันเก้า เกินว่าเขาจั่งตาย โอ้ย ใส่แจ้ง ดอกแตงก่อน ตอนเอาน้ำบักพร้าวล้างซวยภาษี เป็นของบริสุทธิ์สะอาดดีเขาแจ้ง แปลงจิตใจลงให้บริสุทธิ์ใสสะอาด ให้คือน้ำบักพร้าว โอ้ย เขาแจ้ง ว่าแต่งก่อน นี่ล่ะเพิ่นก็จั่งได้ว่า แสดงว่าพวกท่านบำรุงศาสนาพุทธเด้อ พ่อเจ้าภาพ พี่เจ้าภาพ แม่เจ้าภาพเด้อ เพิ่นว่าให้สังเกตเบิ่งหม่องใด ให้สังเกตเบิ่งคราวคุณแม่จอมชาติศักดิ์ของเฮานี่ยังมีชีวิตอยู่ เพิ่นว่าให้สังเกตเบิ่งคราวเพิ่นอุปถัมภ์เลี้ยง ซุมเฮาแสนลำบาก ผู้ที่สำนึกได้จั่งมันฮู้ดอกว่าดี การตอบคุณพ่อแม่นี่ ดีคือเรื่องยามชรา สองบัดยามเฮาละจากโลกเฮาเราไปแล้ว แนวที่แทนคุณได้คือทำบุญ เจ้าหนุนส่งตามพระพุทธองค์ ผู้สังเกตรอบรู้ระบุไว้ว่าอย่างดี แม่เจ้าภาพ พ่อเจ้าภาพ พี่เจ้าภาพเอ๋ย เพิ่นว่าภพหน้านี้ต้องมีแน่บ่แปรผัน แล้วแต่ผลบุญกรรมผู้ใดสินำพ้อ เพิ่นจักยอมอ้างว่ากรรมดีเจ้ากรรมชั่ว ตายแล้วมิดอิง ตึงบ่มีมื้อว่าสิมา แนวสิไปภพหน้าธรรมธาตุทั้งเจ็ด มีพลังจิตตั้งสิยังผลนอไปหน้า แนวสิปารุดปนละ คือผลบุญนอของญาติ อุทิศญาตินาม โอ้ย ลงเองว่าส่งไป จักสิได้หรือบ่ได้บ่ทนดาดกังขาเด้อพ่อเด้อเด้อแม่เด้อ จักสิได้หรือบ่ได้บ่ทนดาดกังขา เช่นบิดาและมารดากะลูกเมียน้องของเจ้า บุญของเฮาที่ทำมาเกิดละกะไม่ทาน เจ้าหาทานละ ตัวอย่างทานนี่พระสงฆ์เจ้าสิรับไป ผลศีลทานเพิ่นสิไปมอบให้เป็นค่าบังสุกุล ผู้ทำบุญย่อถวายให้พระสงฆ์น้อไปเกี่ยง บ่ว่าเสียมหรือผ้าอาภรณ์เจ้าเสื้อสาด บาดผู้ตายผัดบ่ได้ เพิ่นย่อให้แด่พระสงฆ์ แม่ใหญ่ มื้ออื่นเช้าวันนั้น พระเพิ่นกะสิประกาศขึ้นโป่งโป่ง ว่าอิมินา สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่ท่านพระสงฆ์ผู้เจริญ ข้าพระเจ้าทั้งหลายขอน้อมถวายเครื่องบริวาร ทั้งภัตตาหารทั้งหลายเหล่านี้ แด่พระสงฆ์ ขอพระสงฆ์จงรับเพื่อเป็นประโยชน์และความสุข ให้แก่ญาติของข้าพระเจ้าทั้งหลาย ซึ่งมีดวงวิญญาณของคุณแม่จอมชาติศักดิ์เป็นต้นด้วยตลอดกาลละนานละเทิน พระนาว่าตกลงของท่านให้พระสงฆ์เอาไปเรียบเทียบให้ฟังเมืองนา ผู้ใดได้ว่าจังไร สาธุ เพราะฉะนั้นแล้วเพิ่นจะได้เอิ้นว่าเป็นบุญเนาะแม่เนาะ ก่อนลำจะได้จำมายาวแต่ปัจจุบันอยู่แล้วเนาะ หลวงพ่อเพิ่นเทศน์เบิดมื้อเบิดเว็นละละลา อ่ะ อันนี้อนุโมทนาสาธุบุญในสำหรับทีมงานคณะเจ้าภาพของเฮาผู้สร้างนำทำบุญกันมามื้อนี้ ผู้ได้ระลึกถึงบุญคุณพ่อ บุญคุณแม่ บุญคุณคุณแม่จอมผู้เพิ่นเลี้ยงเฮามา ผู้เพิ่นพาเฮาใหญ่เนาะแม่เนาะ ล้มเสียหายตายเสียจากไปแล้ว มีแนวเดียวที่สิเฮ็ดคือการสร้างนำทำบุญไปหา ส่งผลาไปให้ด้วยจิตใจอันเป็นห่วง ช่วงนี้ขอเสียงปรบมือดังๆ จากทีมงานญาติพี่น้องเป็นเกียรติให้สำหรับทีมงานคณะเจ้าภาพของเฮาอีกจักรอบหนึ่งเนาะแม่เนาะ ฟ้าวนำอยู่เด้แม่ แต่ว่าพี่น้องบ้านเฮานี่มักฟังลำบัด แต่ว่าให้มีเต้ยนำเด้อ ทางแม่ครัวเพิ่นสั่งมาแล้ว เอากองใส่ศาลาบัดนี้ เอากองใส่ฌาปนะ พร้อมแล้วไปแม่ พร้อมแล้วไป โอ้ พร้อมแล้ว เอายาวจักบาทได้ละ ได้ละ พร้อมไปหัวหน้าเฮาอะ พร้อมแล้วติไปบัดนี้ไป รูปแบบหมอลำฟ้อนประยุกต์ค่ะ มื้อนี้ถือว่าประยุกต์ไปนำ ฟังลำใส่แคนไปพร้อมเนาะอ้ายเนาะ จากมายุรี จากอ้ายไพบูลย์ มื้อนี้ได้ฮอดสองฮอดสาม มักแนวใดสั่งกันมาเอาเด้อแม่เด้อ มักบ่าวเมียป๋า มักบ่าวรุ่นน้อง ทางนี้ก็มักสาวเฒ่า เอาเดี๋ยวๆ มักสาวเฒ่าข้อยเอาให้เจ้าไปก่อน เอาให้แล้วเนาะ ใบเดียวกันล่ะ โอ้ย หาอีกก่อน อย่าลืมว่าบันทึกเทปเด้อ นี่หลักฐาน โอ้ย แม่เฮาขึ้นมาอีหลีว่างั้นเนาะ หลานไปไว้ ขอบคุณเด้อแม่เด้อ สมเป็นเจ้าภาพเก่า เบิ่งแยงลูกเต้า 50 ติละ อ้าย แม่ครัวลาวขอมา มักสาวเฒ่า แต่ว่าข้อยสังเกตเบิ่งแล้ว เงินเดี๋ยวนี้มันเหลืออยู่ 200 เดี๋ยวนี้ ก็ มักสาวเฒ่าครับ อีหยังก็มักบ่าวเมียป๋าเนี่ย เพราะฉะนั้นแล้วเจ้าทอนมาอีกสักก้อน 50 เนี่ย มีอีกบ่ 50 น่ะ เอาต่อมาอีกนะ หมอลำคู่นี่จะได้ซื่อสัตย์สุจริตต่อกันคักแน่แท้แม่ มันจะสั่น มันจะโปร่งใส แม่บัดนี้ไม่ฮอดเหรียญห้า บ่ฮู้จักพ่อค้าเก่าติ ขายไอติมตลาด เอาเรียกเอาเสียวเหรียญไหน เตรียมพร้อมเลย นี่ฮอดยางไปทำมัน ขอบคุณนะครับ มักสาวเฒ่าเด้อ จัดให้เด้อแม่เด้อ เวลาทีมงานแม่ครัวกับพี่สุกัญญา เวลาตัวแม่เราขอมาเวลาเนาะ อ่ะ มามื้อนี้มายุรีดาวกระจายค่ะ พร้อมด้วยคุณพี่ไพบุญเสียงทอง มาพ่อพี่พ่อน้อง พี่น้องสาสี่เหลี่ยม ก็ขอบพระคุณหลายๆ เด้อ คุณพ่อศรีบ่อไทย อันนี้ก็นามสกุลที่เจ้าภาพเก่าตอนนั้นบ่อไทยนะ เอาล่ะฮะนี่ สวัสดีกันมาละพี่น้อง พวกพี่น้อง พวกพี่น้องกับป้าย่าลุงตา พวกพี่น้องกับป้าย่าลุงตา ผู้นั้นเดิน เดิน เดิน ที่มาฟังนำมาตำโสรงตา โชคดีเนาะจะได้มาเห็นหน้า พระราชาตากะสิได้มาหัวมา บุญท่วมหัวกะแม่นจังพอ จังพอเห็นหน้าพบกันละ หมายความว่าคณะยาโทสะละทก รถสะละค่อยสบายสู่หก เป็นละจังใด คันสัตว์ตาละ สัตว์ธรรมมีโลกาโทษ ถ้าทุกข์ก็สบายดีทั่ว กับสารธรรมหัวหัวปีดีบ่ ฮับหัวหัวปีดีบ่ พ่อแม่พี่น้องสบายบ่ พอโรงฝูงพ่อห้ากะแม่นพ่อหมาย พวกพ่อหมาย พวกพ่อหมาย พวกพ่อหมายเมียตายยังบ่ โอ๊ย โอ๊ย จักแล้ว มีพ่อห้างพ่อหมายอยู่ทางข้างเล้าข้างครัวไปจะนอกก็เลยเหลียวเห็น ทางนี้มีแต่ตาพ่อหมายรุ่น ผู้บ่าวเขี้ยวเมียเผือ ไม่ เพราะว่ามันมีแต่พ่อใหญ่แหลมแม่ตีห้า เดี๋ยวบัดนี้ลูกชายพ่อใหญ่แหลมติ ฝูงพ่อห้ากะแม่นพ่อหมาย พวกพ่อหมายแม่เมียมาเลี้ยงตา ปันได้เล่นเล่นเล่น เรียละเรียเรียเรียเนาะ สิดาผู้ของมาโซน กินนั่งรถเดินเล่นห้างไม้ ห้างไม้ผัวตายถิ่มปล่อยอัวสะเลียงลมได้สบายบ่หยุดดี ในที่นี้ใส่มีคู่หรือยัง ในที่นี้ใส่มีคู่หรือยัง นั่งเด้อแม่ไปแถวเรียงลาย เรียงลายใส่กระโปรงทุ่งเฒ่า ว่าจะได้คนเฒ่าสบายดีบ่สุยัง ปานได้นอสิแต่งลาบโซ่ ลาบโซ่กินยาโมฟู หรือเด้อพี่ใส่บัวแต่ยงว่า แต่ยงก้มสวกหัวอก บ่ทะละโตกะเป็นน้องใจแม่ละ น้องใจกะยังได้ยศไป เข้ามาปีทางหน้าหาแต่ละแบบไม่ยาม ทางหน้าหาแต่ละแบบไม่ละจะจังสันบ่ลองเว้าหวานดู อีกกับทานเด้อแม่ละโฮโร ว่าโฮโรมีเกียรติศักดินา ท่านอาจารย์กะเป็นคุณครู คุณครูโมคุณในบ่ บ่บอกคนตั้งทำงานบ้านแกละ เงินนั้นพอมาน้องแม่นเรียนคืน แล้วก็ทำให้คุณลื่นลา อีกกับหนูมาเด้อแม่นพวกพละพวก พวกพละเป็นสูตรทั้งหลาย ยังสบายดีตามสภาพชนดีล้นละ วงคนเฒ่าชรากันเฒ่าแก่ คนเฒ่าชรากันเฒ่าแก่ เป็นจังใดคันคุณแม่ เป็นจังใด เอาอีแม่ข่อยบ่เนี่ย แม่นแม่นาคคือแม่นะ คุณแม่สบายดีเนาะ จ้า ขอบพระคุณหลายๆ เด้อ นั่งอยู่เฮียงกันสายลายจำหน้าได้เบิดทุกคน แต่ว่า ฮะ มื้อนี้เราได้หมอนดีเราก็เลยบ่ติงไปนะ โอ้ย ขอบพระคุณนะแม่นาคเด้อ พร้อมทีมงาน เป็นจังใด การเลี้ยงไหม การเลี้ยงบอลกันละ เลี้ยงบอลนอนเตอบัตรใด อีกกับเด็กกะเด้อแม่น้อยนั่น เด็กน้อยนั่นคือผู้ใหญ่หน้าโคตร อดเด้อแม่เสด็จเออี เออีละมองโออยู่ไรดอกสบายซาเสื้อไม่เดียไปยัว อีกกับผ่านเด้อแม่นคนหนูพวก คนหนูมัธยมสี่ห้า สี่ห้ารู้จักอยู่สบาย นั่งนั่งแล้วกันละเป็นละไส้ลาย ไส้ลายหัสบินตาบาน เรียนหางานเด้อละแม่นหาเงินละ หาเงินจะกระเดินหาสู่ คนหนูพวกเขาอนุบาลเขียนอ่าน อนุบาลเด้อแม่นพำมาพร้อม ขอบคุณเด้อพี่ใหญ่เด้อ โอ้ คือมารุนแรงแต่เนาะ อนุบาลเด้อแม่นพำมาพร้อม พำพร้อมจำไปสู่คนละ จำท่านไปผู้ซื้อมายุรี เอา อ้ายข่อยอยู่ทางใด จำท่านไว้ผู้ซื้อมายุรี จำท่านไว้ผู้ซื้อมายุรี แล้วบ่ดีปานใดก็แต่บ่ฟังใด เอาไปทางหน้าสารคามเชิญเวียด ทางหน้าบรบือเชิญเวียด ทางหน้าบรบือเชิญเวียด บ่ไปป่าแหล่ๆ ก็ไปแม่ไปเวียดชา มายุรีดาวกระจายเด้อ คุณพ่อคุณแม่ฮู้จักชื่อเสียงเรียงนามกันดีเนาะแม่เนาะ ลำบ่ดีปานใดดอก แต่หากว่าพอฟังได้ มา มื้อนี้ขอกำลังแรงอกแรงใจจากญาติพี่น้องคุณพ่อคุณแม่นะคะ ซอยส่งซอยเสริม เชียร์ลูกเชียร์เต้าจนโด่งจนโด่ง ขอบคุณขอบคุณพี่น้องบ้านยาง พี่น้องบ้านซำแฮด สาสี่เหลี่ยม หนองโดน ขอบคุณขอบคุณพี่น้องลำปลายมาศทุกๆท่านเด้อค่ะเด้อ ลูกเต้าบ่ลืมบุญ ลุกขึ้นก็สิเกิดจะได้กระโดด พี่น้องลำปลายมาศน้อยเนาะ สุดยอดนะคะ หาบักน้องปกจะมาไปซะก่อน เดี๋ยว เดี๋ยว อันนี้ก็คลิปหน้าได้อยู่ อ้าย แม่นเจ้าอยู่ติเนี่ย ฮะ ผู้บ่าวเก่าต้น บ่แม่น คู่ขากับพี่พ่อเหรียญตัวเนี่ย ขอบพระคุณนะคะ ทีมงานจากยอดเสน่ห์ลำปลายมาศ แม่นบ่แม่ ข่อยจำผิดบ่พี่ติ๋ม แม่นอยู่เนาะ ขอบคุณ ขอบคุณเด้ออ้ายเด้อ พี่พ่อเหรียญแล้วก็ไป พ่อเหรียญเด้จ้ะ เจ้าอย่าเฝ้าถามอีพ่อเหรียญลาว ถามหาอีพ่อลี่กับพ่อจันซะก่อน พ่อใหญ่เบิ้งซะก่อน อันนี้ก็จำหน้าได้อีกแล้ว นี่ก็ได้ 2 ปีแล้วบ่ทันได้เข้ามา ขอบคุณค่ะ เอาล่ะฮะนี่ ผู้เบิดบทนี้ เบิดบทนี้ปารีไปบทไป เบิดบทนี้ปารีไปบทไป มาเลยยาผูกตัวละเป็นละบ้านบอนเดินขาด ลานแล้วสิพาใส่เขา พาใส่เขา พาใส่เขา พาใส่เขากระเดินหัวชมแล้วมีเราเลี้ยงนักกะลมศิลปินหันละ จากที่นั่นเออละสั่งลุงตา จากที่นั่นเออละสั่งลุงตา ศิลาคุณยายรวงไก่เขากวง หอมมาลาเรือแม่นนายดาว นายดาวรวมชัยเฮยหวาง หอในซองนาละแม่นอูดเอา อูดดำกะเร่งเท่าบ่ลืม เดี๋ยวเบิ่งนั้นละกะป้ามืดเข้ามาป้า มืดเข้ามาปีใหม่เทียมตึงป้า มืดเข้ามาปีใหม่เทียมตึง ไม่เฮิงเฮิงไหลหยาดลงห้ำพืช นี่เกินมาละเบิดที่เตือนชัยมา กะท่านั้นละมาขันแทบเอา แทบทำมาเข้าอู่ของคู่ เดี๋ยวเบิ่งนั้นละกะนกอีจู นกอีจูที่จอบไข่ต่อมาซ่อมรุ่นเดือน เดือน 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 ได้เด้อเบิ่งเสียงมันละขันห้าม มันขากะดีนั่นละขันห้อง ของเด้อแม่ละคณะสัตว์ล้วนละ สัตว์ล้วนในโรงกาบเกลือลาเดือน 11 เป็นหลวงเขา น้องเข้าดาวจอยบ่ไป เดี๋ยวเบิ่งไม่ร่มยองล้มตีเดียว เบิ่งไม่ร่มยองล้มตีไม่ร่มดีรอด ลมดีรอด ลมพัดลัดดอยดงคอย มีเด้อแม่ลมไว้ลมตอง ลมตอมารับเพิ่นเดินเดียว ลมตอมารับเพิ่นเดินเดียว ไปคนเดียวมีจอยคอยสู้บ่เห็น แม่ อนุญาตที่แม่ย่าข่อยกำทางนี้เด้อ แม่ครัวถือสากขึ้นมาแล้ว ยามใดสิได้มักบ่าวเมียป๋าปะนะ เอาเมียป๋ากับเมียป๋า พี่น้องทางแม่ครัวทางนั้นขออนุญาตนะคะ สลับสับเปลี่ยนกันไปเนาะแม่ ฟังลำไปพร้อม ฟังเพลงไปนำเนาะ คุณนายสุกัญญาตัวนั้น กันบ่ให้บ่ตำบักหุ่งต้มไก่สู่กินนี่เด้อบัดนั้น อาจารย์ละสั่น ขออนุญาตเด้อแม่ บัดนี้สลับสับเปลี่ยนกันไปเนาะ เมียอ้ายปาดน้องอาสามาเอา อย่าสุดเศร้าละเด้ออ้ายคนหล่อ ส่งรอยยิ้มให้น้องก็พอ ขอบคุณนะแม่เด้อ กฐินขึ้นพิณพร้อม คุณแม่สาสี่เหลี่ยมติค่ะ หมู่บ้านย่างเฮานี่เนาะ หักอยู่ใกล้กันซื่อๆ ขอบคุณนะแม่เด้อ น้องก็เป็นธรรมดา บ่ได้มาจากสวรรค์ละดอกอ้าย มีครบทุกส่วน เรื่องฮักของร่างกาย มาฮักหัวใจยังบ่มีไปสน เอาอ้ายหากินนำกันผู้ละเจ้า ย่านแต่โตน้องไม่งามเกินเมียเก่า ของอ้ายนั่นนา ของอ้ายนั่นนาละแกมาขาวจูนพูดได้ไปก่อน สิได้มานาน้องมากันนา มันพาหัวใจน้องนี่ละมา โอ้ย แคบเนาะ หม่องเต้นก็ได้เนาะ ได้กับอ้ายน้องสิเป็นละภรรยา อย่าเสียเวลาอ้ายจะมาคิดฮอดเมียเก่า เป็นคนละสุดท้าย และที่ดีของเจ้า เรื่องเมียเก่าน้องบ่ได้น้อยใจ ลูกหญิงชายน้องสิขอเลี้ยงสาย พี่มอมมากับไผพี่มอม มาสองสามสี่สาสี่เหลี่ยมตัวเด้อเนาะ ขอบคุณนะคะ เฮ้ย เฮ้ย ย่านแต่โตน้องไม่งามเกินเมียเก่า ของอ้ายนั่นนา ของอ้ายนั่นนาละแกมาขาหัวเจ้าละผัวละเฮ็ดจังเด้ ละน้องสิลาว่าเบิ่งกะดา มันขาหัว ๆ กันตัวนั้นเนาะ สองบ้านร่วมกันเป็นบ่คะ เอารอบนี้สร้างคุณพี่ไพบูลย์กันมาเนาะแม่เนาะ หนึ่งผลงานเพลง มันก็ค่าอยู่นี่ละแม่ กฐินขึ้นถิ่นกะไร อันนี้ท่านี่ก็อย่าลืมหยอดตู้เด้อแม่เด้อ ที่พ่อละมาขอไว้ลา ยกขวัญสร้างให้แม่แน่เด้อ บ่ให้พ่อแน่เด้อ มันสิจำได้บ่ พูดแต่สมัยพ่อมีพุ้นเนาะ เฮ้ย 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 ช้า เอาเลี้ยวไปเลี้ยวมา บ่แม่นท่าน ผอ. ที่ท่านนั่นน่ะ ลมเอ้ยลม ลมหนาวพัดหัวเขา ลมเหนือพัดมาเบาๆ ความเหงาละเข้าเต็มห้องใจ จากนั้นละมาเกือบ 2 ปี อยู่ราชธานีเมืองไทย แดนดินที่กระสะตอบัดใหญ่ หัวใจห่วงอาบ้านเฮา ลมโอยโอย ใจลอยมาเว คิดฮอดบ้านเฮาแท้เด้ คิดเด้ คิดฮอดผู้บ่าว จากกันละวันออกพรรษา สัญญาว่าจะคืนบ้านเฮา ไปนั่งเบิ่งบุญสมเนื้อหมองเก่า หมองสองเฮา นัดกันละมาอันละมาหาย ขอปุ๊บได้ปั๊บพี่น้องข้างหัว คำอ้ายสั่ง อยากดังก้อง อยู่วอนวอน วอนวอน วอนวอน หัวใจเสื่อมหวังอาวรณ์ อยากนอนก็กอดหมอนและแต่นอาย บ่เคยลืมหมากกะถิ่น ถึงกินสะตอฟักใหญ่ อยากกินบากสะตอเทื่อใด ก็คิดใส่หมากกะถิ่นบ้านเฮา เฮ้ย พี่ชาย คนเอ้ยคน คนละหูเบาเอาง่าย สั่งให้รัวคงบ่ถึงตาย สิโวยวายหยังเด้ผู้บ่าว อดใจรออีกจักปี ถึงปีนี้นัดกันแล้วเปล่า โควิดซาจังพ้อกันเนาะเฮา ปีสิมาจังพ้อกันเนาะเฮา น้องสิตาระคืนละถิ่นกะถิ่น เอา สวัสดีคุณพี่ มาละใส่หมวกใส่ตา ขอลำด่วน ลำด่วนตามใจ ให้ลำด่วนซื่อๆ โอเคครับ เลย 6 ทุ่มพอดีเนาะ เดี๋ยวจังฟังเนาะ จ้ะ เฮ้ย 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 ช้า เอาขึ้นมาละติดอ่ะ แม่ ถ้าจะเข้าเด้อแม่เด้อ พี่น้องหลายติ คำอ้ายสั่ง อย่างดังก้อง อยู่วอนวอน วอนวอน วอนวอน หัวใจเสื่อมหวังอาวรณ์ ยามนอนก็กอดหมอนและแต่นอาย บ่เคยลืมหมากกะถิ่น ถึงกินสะตอฟักใหญ่ อยากกินบากสะตอเทื่อใด ก็คิดใส่หมากกะถิ่นบ้านเฮา เฮ้ย เฮ้ย คนละเอ้ยคน คนละโอเบาเอาง่าย สั่งให้รอคงบ่ถึงตาย สิโวยวายหยังเด้ผู้บ่าว อดใจรออีกจักปี ถึงปีนี้นัดกันแล้วเปล่า ปีสิมาจังพ้อกันเนาะเฮา โควิดซาจังพ้อกันเนาะเฮา น้องสิตาระคืนละถิ่นละกะถิ่น โอ้ย ปี 2 ปีแล้วจังพ้อกันเนาะพี่น้องบ้านย่างเนาะ สุดยอดนะคะ เฮ้ย เฮ้ย อีแม่ผงแล้วว่าอย่าลืมร้องกลอนโควิดให้แม่ฟังเด้อล่ะวันนี้ กละแม่ตาพัดโควิดออกเนาะ ปีมารีปี หยุด หยุดซะก่อน หยุดซะก่อนพี่น้อง ตลาดโพหยุดซะก่อน